박나래, 강다니엘도 다녀간 가평 야옹이네는 국내면 안 되는 제대로 된 총각스를 즐길 수 있는 민박집입니다. 21세기를 선도하는 패션 리더. 운동하는 자연인. 나 슬슬 무너지기 시작했어. 어떡해. 가평 야옹이네의 가장 큰 장점은 아궁이에서 바로 삼겹살을 구워 먹을 수 있습니다. 1차로 아궁이 삼겹살에 중국 4대 명주 중 하나인 서풍주 한 잔이면 행복해. 이 기운 행복해. 2차는 불멍 타임. 3차는 아궁이 앞에서 해산물과 과일로 소맥 한잔 하면 그렇게 좋을 수가 없어요. 총캉스라고 무시하면 안됩니다. 현대와 가고가 공존하는 부엌과 다이슨 드라이기와 화장실 바닥도 따뜻한 너무나도 깨끗한 화장실, 그리고 폭신한 폴란드 구스가 깔려있는 방에서 하룻밤을 자면 이게 바로 힐링이죠. 가평에서 제대로 즐길 수 있는 총카스 민박집 지금 소개해드리겠습니다. 경기 가평구 설악면 미사리로 267-124 가평 야옹이네는 정말 제대로 된 총캉스를 즐길 수 있는 민박집입니다. 총캉스라고 하면 자고로 시골집 외할머니 집을 방문한 느낌이 나야 하는데 가평 야옹이네가 딱 그런 곳이에요. 아궁이 앞에서 불장난하면 밤에 오줌 싼다고 할머니한테 혼났던 기억이 새록새록 돋습니다. 이불을 맨날 주문하세요? 이불 매일 이제 교체. 매일. 이게 여기다 시트를 씌워야 되는 거예요? 네. 자는 데는 이 소개라서 여기다 네. 시트 씌우고 네. 이거를 이불에다 넣고. 지금 보신 화면이 하루에 한 번씩 꼭 교체해주는 폴란드 구스 이불입니다. 이 속이 아르몽 너무 좋아요. 발 넣어보세요. 그렇죠. 이런 맛이 있죠. 넷플릭스 되고. 넷플릭스. 어제 손님이 더 글로리 정주행 하느라고 네. 페인 됐어요. 아침에 11시인데 안 일어나요. 그래서 너무 재밌게 보고 우리도 정주행하고. 보통 여기는 연인분들이 많이 오세요? 가족들이 많이 오세요? 가족도 많이 오고요. 또 아궁이 때문에 어린이들 데리고 또 오시고 연인도 많이 오고 여자 4명 많이 오고. 그리고 화장실은 이제 한옥은 화장실이 이렇게 떨어져 있어요. 방의 냄새가 되게 좋다. 이게 무슨 냄새인지 모르겠어. 그러니까. 와, 하늘도 엄청 깨끗해. 여기 바닥도 온돌이, 여기 뭐야? 난 화장실로 화장실 한 건 처음 봤어. 화장실 바닥이 온돌이야. 화장실에 자도 될 것 같아. 그래, 여기 따뜻하네. 여기서 자도 될 것 같다니까? 그러니까. 엄청 따뜻해. 그리고 대박인 건 다이슨이 있어. 다이슨. 스타일러까지. 비까지 내려주니 좀 더 운치 있고 좋네요. 총캉스답게 옷도 갈아입고 제대로 한번 즐겨볼까요? 옷 갈아입었어? 다 입었지? 나와봐. 어때? 너무 화려하잖아 이건. 이런 데서 또 그런 바지 입어줘야지 또. 이런 바지 입어줘야지 약간 인싸 느낌이 나는 거지. 문양이 달랐구나. 똑같이 생겼는데. 잠깐. 그러네? 내가 아까도 핑크하네? 21세기를 선도하는 패션 리더. 패션 리더. 원래는 몸빼인데. 근데 몸빼라는 표현이 원래 일본말 아닌가? 그런가? 일바지. 일바지. 21세기 선도하는 일바지. 난 좀 멋진 듯? 야옹이네 뒷마당에는 300년 된 은행나무가 있는데 여기에 재밌는 놀거리가 몇 개 있어요. 맞지? 운동하는 자연인. 전혀 안 힘들어. 조심해, 미끄럽다. 나 슬슬 무너지기 시작했어. 어떡해. 너 높은 거 아니야? 야, 그만해야겠어. 어렸을 때는 우와. 좀 했었는데. 진짜? 너무 큰 거 아니야 그거? 전문가 포스 잡은 느낌인데. 오. 다 하는 거 아니야 근데 이거? 웬만하면 다 해, 사람들. 나도 한번 해볼래. 이거 그냥 나무 올려놓고. 내가 안 해봤는데? 잘못 쳤어. 여기서 그냥 여기서. 그렇게 쳐도 돼. 오씨. 한 번 더. 뭔가 어설픈데 형.
아니 안돼. 왜 이렇게 어설픈 거야? 안돼 안돼. 서울 남자. 서울 남자. 만약에 네가 해서 되면 인정. 에이씨 갈래요. 에이씨. 그만 패고 들어와. 뭐 계속 그거만 패고 있어. 아니 해놓은 거는 다 정리해야지. 체질이야 체질. 약간 좀 경계한다. 경계한다. 저기가 뭐예요? 낯을 조금 가려서 추룩으로 유혹하고 잠깐 놀다가 다시 방으로 들어왔습니다. 되게 적극적인데 엄청? 따뜻하지? 따뜻해. 따뜻하지? 딱 적당하네. 여기서 더 뜨거워지면은 이제 탄다. 그거 알지? 어렸을 때 아랫목 막 이렇게 뜨거워져가지고 막 그을린 거. 그렇게 되는 거지. 아니 너 근데 이런 시골집에 살아서 이런 데가 별로지 않아? 어때? 아니 뭐 오랜만이니까 또 괜찮은데? 난 너 익숙해서 느낌 괜찮은데? 느낌이 너무 좋았나 보다. 놀아서 언제까지 잘 거니? 어느덧 저녁. 이제 슬슬 저녁 준비를 한번 해볼까요? 오늘 저녁은 삼겹살과 소시지 그리고 참소라와 쭈꾸미 볶음이 되겠습니다. 이야. 이렇게 해서 구우는 거예요. 그럼 구우면은 삼겹살 같은 거 연기가 안으로 싹 빨려 들어가거든요. 우와, 진짜 연기가 굴뚝으로 전부 빨려 들어가서 너무 좋습니다. 냄새도 안 나고요. 중국 명주. 서풍주. 이게 또 삼겹살이랑 먹으면 또 기가 막히거든. 오! 향이 그냥 일반 우리가 연탄고랑주랑 틀려. 이 향긋 탔다 되게. 자, 분위기 있게. 진짜 맛있다. 와, 별로 안 독한데? 우와, 아까 전에 먹었잖아. 치고 올라온다 지금. 와, 아 행복해. 이 기분 행복해. 뿅. 맛있어. 서풍주와 삼겹살로 1차를 마치고 정리를 한 다음 2차를 준비합니다. 2차는 밖에서 즐기는 풀멍 타임. 야옹. 야옹. 삼차는 쭈꾸미 볶음과 과일 그리고 참소라를 안주 삼아 고양이들과 함께 아궁이 앞에서 저녁 늦게까지 어린 날의 추억을 이야기하며 즐거운 시간을 보냈습니다. 자, 마지막으로 야옹이네 민박 예약 방법 알려드리도록 하겠습니다. 설명란에 수수료 없이 다이렉트로 예약 가능한 URL 주소 남겨둘 테니 예약 가능한 일정만 확인하시고 예약 확정은 사장님께 핸드폰으로 전화하셔서 예약하시면 됩니다. 꿀팁으로 여름에는 2박 이상 하시는 분들께 수상 스키를 사장님 보트로 무료로 강습해준다고 하니 여름 예약 미리미리 서두르셔야 할 것 같아요. 지금까지 여행을 즐기는 두 아들의 아빠 주드빠였습니다. 다음에 또 봬요. 제발.